สวัสดีครับ มื้อนี้หมอรวยพามาตามโค้งสุดท้ายของพ่อต้อยนะครับ เพิ่นฝันดี ฝันเห็นนะครับ ภูมิมาอยู่ไม้อยู่เฮือนเพิ่นนะครับ มาบอกเลขเทิงบนเทิงล่างนะครับ เป็นเลขตัวใดก็ลองไปติดตาม โค้งสุดท้าย เลขพ่อต้อย เลขพ่อขุนอินทร์มาบอก ไปติดตามกันเลยครับ สวัสดีครับพ่อต้อยครับ ค่ะ สวัสดีค่ะ สวัสดีค่ะ ครับ เนาะ อ้าว โค้งสุดท้ายพ่อต้อยเด้อนะครับ บัดนี้โค้งสุดท้ายแล้วเนาะ ได้ยินว่า จ้า เราไปเสี่ยงฝันดีครับ ก็สิมีบ่หลายตัวดอก เพราะว่ามีฝันแรกไปก็ถือว่าจะเป็นสามตัวนะแม่เนาะ จ้า สามตัวก็ตัวใดล่ะฮะ 62 63 บ่แม่น บ่แม่น สามตัวน่ะ 538 เออ เออ คลิปแรกน่ะ 538 จ้ะ โอ้ 538 เนาะ เออ นั่นแหละครับ ฝันแรกเนาะ จ้า เออ บัดนี้ก็สิเป็นโค้งสุดท้ายเด้อ บัดนี้ บัดนี้โค้งสุดท้าย 538 เนาะ เออ แม่ 538 อย่าฟ้าวแม่ อย่าฟ้าวแม่ อย่าฟ้าว โอ้ย บอกเลขเลย มันบ่จักเด้อแม่ ต้องมีฝัน มีเรื่องมีราวเด้ เออ ใจเย็น ใจเย็น เอา โอ้ เพิ่นย้านข่อยบ่บอกเพิ่น เพิ่นว่า ขอบคุณเอฟซีแหน่เด้อ เพิ่นว่า ครับ ผู้เพิ่นส่งเงินมาให้ซื้อยากินนั่นน่ะจ้า โอ้ ขอบคุณหลายๆ ครับ เออ เพิ่น ได้แล้วเนาะพ่อเนาะ ไปซื้อยาละกล่องหนึ่งจ้ะ ครับ สาธุ ขอให้มีแต่ความสุขเด้อ นะครับ ความเจริญก้าวหน้าในเส้นหน้าที่การงานทุกสิ่งทุกอย่าง คุณหมอรวยนั่นแหละ ครับผม เทิงอันแม่ตุ้ยนั่นแหละ ให้ร่ำให้รวยเด้อจ้าเด้อ ขอบคุณหลายๆ สาธุ เอา บัดนี้เนาะแม่เนาะ ก็สิมีรัฐบาลไทยของเก่านี่คือ 538 เนาะ จ้า ก็ 59 กับ 95 เอา บัดนี้แม่ฝันไหม พี่พ่อฝันว่าไง ว่าฟังแหน่ เออ เพิ่นฝันว่านี่ เจ้าปู่ขุนอินทร์มาบอกเพิ่น กับแม่ย่าจัน ครับ มาบอกเพิ่น อันให้ซื้อเอาเด้อ คือว่าเพิ่นว่า 36 เพิ่นมาอยู่นำติแม่ หรือจังใด ฮะ คือว่าเพิ่นมาอยู่หยังหน้าบ้านนั่นก็ เพิ่นมาอยู่หน้า อันอยู่ในศาลพระภูมิเพิ่นนี่แหละ ตั้งให้เพิ่นไว้โดนแล้วล่ะ อันเพิ่นมาอยู่นำ เพิ่นว่าปู่ย่าตายายเจ้าไปเกิดแล้วล่ะ เหลือข่อยเลยมาอยู่แทน แล้วว่าจังซี่ ชื่อปู่ขุนอินทร์บ่ จ้า กับย่า เพิ่นมาอยู่นำ หลวงปู่อินทร์กับอันนี้ เฒ่าย่าจัน โอ้ ปู่อินทร์กับย่าจันเนาะ เออ เพิ่นมา เพิ่นว่าได้ล่ะแม่ ย่าจันมาอยู่นำ เพิ่นมา เพิ่นว่าได้ล่ะครับ เพิ่นมา เพิ่นว่าได้ก็ เพิ่นมา เพิ่นสิมาบอกเลขพ่อใหญ่ต้อย เออ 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 มาอยู่โดนล่ะ กูนั่งเดียวมึงโดนล่ะล่ะ ลาวว่า เจ้ บัดนี้เพิ่นก็เลยว่านี่ มึงไปซื้อเอาเด้อ เลขล่าง 63 กับ 67 เน้น 63 เพิ่นว่าจังซี่ คักคักคัก เออ เออ เน้น 63 เนาะ จ้า 63 กับ 67 เออ บัดนี้เพิ่นเอาไปเสี่ยงนะจ้ะแม่ บัดนี้พ่อเลยไปเสี่ยงบ่ เออ ลาวไปเสี่ยง ลาวผัดว่าลาวได้ไปใส่ได้ปลาหลายหลาย ลาวว่า เอา คือได้ยินว่า 63 กับ 67 ส่ำนี้บ่แม่ เลขล่างเนี่ย จ้า เออ เลขบนนี่แม่น 538 บ่ จ้า เขาบอกว่า ไอ้เลขสาม เลขสามอยู่หลักหน่วย เออ เลขสามอยู่หลักหน่วยเนี่ย ตัวก็ 63 เนาะ เลขสามบอกว่า 38 เออ 83 เออ 83 เออ โอ้ย ตัดให้ ได้ยินบ่คุณหมอ ครับ สิตัดให้ 53 เนาะ 83 บ่ หรือ 38 583 เออ เออ มวยตัดให้เด้อซั่น ซื้อกลับไปกลับมาเอาเด้อจ้าเด้อ ครับ ตัดให้สามกลับเด้อ จ้า ครับ เลข 3 เนี่ยหลักหน่วย เลข 3 หลักหน่วย โอ้ 3 หลักหน่วยบ่ เออ คุณหมอ ครับ คุณพ่ออยากเว้าแฮง 3 หลักหน่วยเนาะ กับ 83 ตัวซั่น จ้า ซื้อกลับไปกลับมาเอาเด้อจ้าเด้อ ครับผม ก็เป็นเลขโค้งสุดท้ายเนาะพ่อเนาะ เออ โค้งสุดท้ายจ้า 95 นำเด้อจ้าเด้อ ฮะ 95 จ้ะ 95 คลิปแรกนั่นนะ อย่าลืม โอ้ มี 95 นำบ่ 95 83 กับ 95 เด้คุณ โอ้ ครับ ว่าแม่บ่บอกเบิดเนาะ เออ บอกว่าย้ำให้เบิด มันเบิดทุกอัน โค้งสุดท้ายแล้ว เออ เบิดแล้วจ้า แม่ก็ยังบ่ฮู้เว้าเด้อค่ะเด้อ เออ วันนี้โค้งสุดท้ายเนาะ เบิดแล้วเนาะ จ้า จ้า เดี๋ยวมาโชว์เลขเด้อ บัดนี้ สิทวนสู่แม่ฟังว่ามันนี่คือกันบ่ เออ เออ แม่น สิไล่เด้อบัดนี้ มีตัวใดแน่แม่ตุ้ยเฮา แม่ตุ้ยพร้อมไป พร้อมแล้วจ้า แม่ตุ้ยก็พร้อมแล้วเด้อนะครับ นะครับ ก็สิเป็นเลขพ่อต้อยเนาะ เลขฝันแรกเพิ่น ฝันแรกนี่ได้ 538 เห็นอยู่คอพญานาคเนาะ ค่ะ ตัดให้ 35 38 58 เนาะ แล้วก็ 95 จ้า เนาะ จ้า 95 เพิ่นว่านะครับ เพราะว่าเน้น 3 เป็นหลักหน่วย ก็เลยเป็นเล่น 83 กับ 95 เป็นตัวเน้นให้เนาะ พี่น้องบ่มัก จ้า หมอรวยตัดให้ก็จับเอาเองเด้อนะครับ ส่วนเลขล่าง ฝันใหม่ว่าปู่ขุนอินทร์กับย่า อิหยังน้อ ลืมซื่อแล้ว ย่าจันจ้ะ ย่าจัน ย่าจันนะ มาอยู่บ้านเพิ่น ว่าปู่ย่าเจ้าอันไปเกิดไปขานนั่นละ ข่อยมาอยู่แทนเด้อ ข่อยสิบอกเลขเจ้า เบิ่งมาโดนแล้วพ่อใหญ่ต้อยนี่ เลยให้ 63 กับ 67 นะแม่เนาะ จ้า ว่าเป็นเลขล่างบ่ จ้า ถูกต้องนะแม่บ่ ถูกต้องบ่ ถูกต้องค่ะ เออ ถูกต้องเบิดแล้วเนาะ มันธรรมดาแหละ มันสื่อสารกันยาก อีพ่อก็เว้าบ่ชัด อีแม่ก็เป็นผู้ฟังต่อ มันก็สิบ่ชัดเจน คือผู้ฝันเนาะ มันแบบว่า เพิ่นย่านข่อยบ่ฮู้เว้า เพิ่นก็ค่อยสอดมาเรื่อย มันก็เลยสวนกันนะ เออ เนาะ ก็เลยยากจักหน่อย เอา ทำใจนะแม่เนาะ ก็ให้โชคให้หมานซะ คนฟังนะเด้อค่ะเด้อ มีโชคมีชัยก็พอได้ซอยได้ค่าหวานค่ายาเนาะ ค่ะ เอา ก็เอฟซีโชคหมานนำอีพ่อก็อย่าลืมพ่อต้อยเด้อเนาะ พ่อต้อยลาวก็ เออ จังใด ก็ขออวยพร แต่ละคน ผู้เพิ่น เออ ผู้เพิ่นส่งเงินมาให้ก็ให้ร่ำให้รวย มั่งมีมั่งคั่งตลอดไปเด้อจ้าเด้อ ครับ เพิ่นปล่อยไปได้ เพิ่นก็มีน้ำใจอยากแบ่งปันเนาะ สำหรับพ่อต้อยเนาะ ถือว่าอีพ่อลาวก็ เออ ก็ฝันดีอยู่ดอก เพิ่นก็ไปเสี่ยงก็เสี่ยงได้ใส่ปลาบักหลายว่าซั่น เพิ่นว่า เสี่ยงแล้วได้ปลาหลายคัก ก็คงจะมีโชคอยู่ดอก จ้า พี่น้องมักนำก็ซื้อเนาะ บ่มักก็ผ่าน เออ แต่ว่า จ้า ตัวเพิ่นก็มั่นใจคักอยู่ ภูมิเจ้าที่มาอยู่ใหม่ก็ผู้เฒ่าอินเนาะ เพิ่นจัดมาจ้าเพิ่น มานั่งเดียวโดนแล้วเพิ่นว่าเพิ่นคือสิให้มึง ลาวว่าจังซี่ เออ เพิ่นสิให้มึงเนาะ เอาคักเด้อพี่น้อง วันนี้ 63 67 นี่ล่ะ ล่างเพิ่นบอกเลย ชัดแจ้งชัดแจ๋วเนาะ ส่วนเลขบนนี่ 538 นะครับ เห็นอยู่คอพญานาค เพิ่นว่าจำบ่ผิด จ้า ตัดให้ 53 38 58 นะครับ พ่อต้อยว่าหลัก 8 สาม 83 หลัก เออ สามอยู่หน่วย สามหลักอยู่หน่วย ก็เลยเปลี่ยนให้เป็น 83 วงให้พร้อมเลยกับ 95 เนาะ ถูกต้องสุดตัวนะครับ สำหรับความฝันของพ่อต้อยนะครับ ฝันแม่น เอา โชคๆ หมานๆ นะพ่อต้อยเด้อนะครับ โชคๆ หมานๆ เด้อ รวยๆ รวยๆ เด้อจ้าเด้อ เออ ฝากกดไลค์ กดแชร์ กดติดตามนะครับ ขอบคุณหลายคุณแม่ครับ สวัสดีครับ สวัสดีค่ะ ขอบคุณ มันเห็นอันนี้เนาะ เออ เป็นเลขเป็นอัน จดเขียวๆ มันแดดส่อง มันผ่าแต่เลขส่อง โอ้ กาแฟเว้ย ให้แม่สาว 500 มารวย 500 ซั่น ก็ดีใจแม่สาว ลาวสิดีใจเด้อ นะ ว่าเลี้ยงดีดอกเนาะ เออ ลาวได้เงิน ลาวสิดีใจ เขาถืกเหล้าติ เออ เขาได้เหล้า ฝากให้แม่สาว 500 นะ เขาได้เหล้า 500 บาทให้คุณหมอรวย เออ ขอบคุณ แสดงว่าเขาถืกเหล้า ขอบพระคุณเป็นอย่างสูงครับ บ้านเลขที่อีหยัง 324 ติ อีหยัง ลืมของยายสาวไป เอาขึ้น เบิ่งไปของเพิ่นจะขีดนะ มาขีดนะ เดี๋ยวเขียนแล้วก็จะลืม สี่เสียงนะ จรัส คุณจรัส มันบ่ได้เนี่ย เขาก็เอาไปซื้อเหล้านะ แม่ต่อยเป็นไรก็สิดีใจจ้า ถ่ายพญาจิตก่อน มันสิไปถ่าย เออ ได้ครับ เดี๋ยว แม่สาว อยากให้ซื้อรถให้อยู่ ถ้าก็อยากซื้อให้รถให้อยู่ มันก็ทันได้ดีเนาะ ให้ซ่อมแล้วจะเอาเงินมามันก็ไหวเด้ ก็เลย ของซ่อมรถบ่ดีมาขายมันก็เป็นไปบ่ได้เด้ เป็นยังไง เออ ให้ซ่อมแล้วก็อยากได้เงินเพิ่มมันก็บ่ได้เด้ สิเอาหลายๆมันบ่ได้เด้ อยากขาย รถมันก็ต้องดีกว่าในที่ขายด้วย ว่าจังว่าเพิ่นสิเพิ่มราคาให้บ่ เพิ่มไปเรื่อยแหละ เฮ็ดหยังให้สิเพิ่มมันก็บ่แม่นหรอก หลายคนว่าเอาจะว่า เป็นเอกภาพ ก็สิว่าเฮาซ่อม พอซ่อมแล้วว่าสิว่าสมมุติ นั่นก็บ่ ก็ต้องเหมาะสมกันเด้เนาะ เอา คือโทรอยู่ของไผเนี่ย ติดแล้ว